สบายดีกันตอนเย็นเด้อพ่อแม่พี่น้อง มื้อนี้หลังจากไปส่งลูกสาวมาแล้ว เข้ากลับมาบ้านก็ห้างมาเปลี่ยนเสื้อผงเสื้อผ้า ล้างหมกล้างมือเข้าครัวต่อ เพราะว่ามันก็ค่อนข้างจะดึกแล้ว เพราะว่าตอนนี้ก็เป็นเวลา 3 ทุ่มกว่าแล้วว่าซั่นซะเนาะ มื้อนี้ก็มาแล้วก็ห้างมาเฮ็ด ย้านลูกชายย้านผัวหิวข้าว บ่แม่นว่าย้านแต่ผัวแต่ลูกหิวข้าวดอก ข้อยนี่ก็หิวคือกันพี่น้อง อันมื้อนี้ข้อยก็จิมาเฮ็ดทอดไข่ เมนูนี้ก็เป็นเมนูของผัวเด้อ เพราะว่าอันผัวมักกินว่าซั่นซะ สิทอดไข่ใส่ถั่วลิสง หรือว่าก็คล้ายๆกับอันกุนเชียงบ้านเฮาหั้นแหละ แต่ว่ามันบ่ได้แบบว่าออกรสชาติหวานคือบ้านเฮา มันออกรสชาติแบบเค็มๆ นัวๆ ว่าซั่นซะ เบิ่งเขียงแล้วก็รำคาญหูรำคาญตาพี่น้อง แล้วก็บ่ถิ่มจักเทื่อใดเขียงนี่ก็ จิถิ่มเทื่อใดก็จี่จี่ ทั้งที่ว่ามีเขียงใหม่ แต่ว่าก็ถ้าหากว่าหั่นหยังเล็กๆ น้อยๆ หั้นนะ ก็เอามาตัดเอามาหั่นว่าซั่นซะ จิถิ่มก็เสียดาย เพราะว่าอยู่นำมันมานี่ก็ 8 ปี แต่ว่าผัวบอกว่าเขียงตัวนี้ก็ 10 กว่าปีแล้วว่าซั่นซะพี่น้อง ข้อยก็เลยบ่กล้าถิ่ม เพราะมันก็ยังใช้งานใช้การได้อยู่หั้นนะ แล้วก็อีกอย่างเนาะ ก็มันแตกครึ่งซื่อๆ มันหักครึ่ง แต่ว่ามันก็แบบว่า อันเวลาบ่อนหั่นมันหั้นนะ มันบ่ได้แบบว่ามันเป็นฝุ่ยเป็นหยังหั้นนะ มันบ่ได้เป็นว่าซั่นซะ แม้กระทั่งว่ารอยที่แบบว่าเฮาหั่น มันก็เหมือนว่าบ่ค่อนข้างจะมีพี่น้องเห็นบ่ หลังจากหั่นถั่วลิสงแล้ว ข้อยก็จิมาค้างหม้อเด้ ค้างหม้อนี่ก็บ่ได้ใส่น้ำมันเด้อ เพราะว่าหยัง อันถั่วลิสงนี่นะเนาะ มันค่อนข้างจะมีน้ำมันหลาย เพราะฉะนั้นแล้วข้อยก็เลยแบบว่าบ่ใส่น้ำมัน แล้วอีกอย่างน้ำมันก็หมด พี่น้องเอ้ย น้ำมันหมดแท้หมดว่า แต่ว่าอันข้อยก็มีน้ำมันงาอยู่ แต่ว่าข้อยก็บ่ใส่หั้นนะ เพราะว่ามันจิตัดรสชาติ เพราะว่าอันถั่วลิสงนี่มันจะมีแบบว่ามีรสชาติแล้วก็มีกลิ่นของมันอยู่แล้วว่าซั่นซะ เห็นบ่ มันค่อนข้างจะมีน้ำมันเด้ ข้อยก็เลยแบบว่า เออ บ่ใส่ก็ได้ดอกวะ น้ำมันหมดก็บ่เป็นปัญหาพี่น้อง มื้อนี้ก็ตอกไข่เนาะ ตอกไข่นี่ก็สองหน่วย เพราะว่าอาหารเย็นผัวข้อยนี่ก็ ถ้าใส่สามหน่วยนี่ก็ถือว่าอิ่มเกิน เพราะฉะนั้นแล้วใส่แค่สองหน่วยก็พอ แต่ว่ามื้อนี้ก็จิทอดไข่ใส่ถั่วลิสง แต่ว่าจิเอามาใส่ขนมปังเด้ จิยัดใส่ขนมปังว่าซั่นซะ เพราะว่าธรรมดานี่ก็ส่วนหลายก็จะเอาใส่จาน แล้วผัวก็จะกินกับขนมปัง แต่ว่ามื้อนี้ข้อยก็จะผ่าขนมปังแล้วก็จะยัดใส่ว่าซั่นซะ แล้วก็เวลาอันข้อยอันทอดไข่นี้ข้อยก็จะทอดบ่สุกหลายเด้ เพราะว่าหยัง ทอดแบบข้างนอกแบบ ข้างนอกแบบกรอบๆ จักหน่อย แล้วก็ข้างในจะแบบประมาณว่าฉ่ำๆ แด่ว่าซั่นซะ หลังจากนั้นข้อยก็จิมาหั่นขนมปัง อันหั่นขนมปังนี่ก็พี่น้อง ถ้าอยากให้มันงามว่าซั่นซะเนาะ ก็ต้องเอามีดแบบหั่นขนมปังโดยเฉพาะ อันนี้ขนมปังนี่ผัวก็ซื้อมาก้อนหนึ่ง ซื้อมาแต่สวยพู้นละ แต่ว่ากินอาหารเช้าก็ อันผัวก็กินแบบว่าอันอิหยังเกาะ เป็นพวกอันคุกกอกคุกกี้เด้ บางคนบางบ่อนก็กินขนมปังแล้วก็ทานงทาแยม แล้วก็กินกับอันมะเขือเทศเนาะ แต่ว่าเฮือนข้อยนี่ส่วนหลายกินอาหารเช้านี่ก็จะกินแบบว่าพวกคุกกอกคุกกี้ แล้วเป็นอาหารสวยอาหารแลงนี่กินขนมปัง กินขนมปังกับอาหารว่าซั่นซะ แต่ถ้าบ้านเฮานี่ก็แม่นข้าวแล้ว ข้าวเป็นหลักว่าซั่นซะเนาะ แต่ว่าข้อยนี่ข้อยบ่กินได้นี่ได๋ ข้อยสิกินข้าว แล้วก็แจ่วแมงดา แม่ประนอมพี่น้อง นี่แหละหน้าตาขนมปังยัดไส้แล้วล่ะเด้อ